나중에 미국 여행 갈 때 도와줘요. 그 친구들. 단체에 전화해가지고 서류 작업 이런 거 단체가 다 해줘요. 그리고 개 좌석에 대해서는 단체가 돈 내요. 오, 그럼 좋다. 그럼 저는 그냥 데려다만 주면 끝인 거예요. 미국까지? 네. 새로운 주인에게 넘겨주기만 하면 끝인 거예요. 그거 괜찮네. 케이지체로 여기 있습니다. 끝. 그럼 내가 이제 직접 비행기 타고 미국까지 가야 되는 거네? 네. 그럼 난 만약에 돈 다 내주면 난 한다 그거. 아 근데 본인 거는 본인이 내야 되는 거예요. 아 그래? 사람 잡는 사람은 내가 내야 되는 거고. 네. 그러니까 여행 갈 때 하라 이거죠. 음. 사람이 여행할 때 같이 갈 수 있게